Okay, okay, thank you. Thank you very much. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު މި ރިޕަބްލިކް އޮފް ކޮރިއާއާ ދިވެހިރާއްޖެ ދެމެދު މި ކުރެވުނު ވައިގެ ދަތުރުފަތުރު ކުރުމާ ބެހޭ އެއްބަސްވުމަކީ ވަރަށް މުހިއްމު އަދި ތާރީހީ އެއްބަސްވުމެއް. އެނގިވަޑައިގަންނަވާ ފަދައިން 1990 ވަނަ އަހަރު ޖޫން މަހުގެ 27 ވަނަ ދުވަހު ދިވެހިރާއްޖެއާ ރިޕަބްލިކް އޮފް ކޮރިއާ ދެމެދު ވަނީ އެގްރިމެންޓެއްގަ ސޮއިކުރެވިފަ. އެހެންނަމަވެސް، މާ އެދެވޭ ގޮތެއްގަ ދަތުރުފަތުރު ކުރުމުގެ ހިދުމަތްތަކެއް ދެވިފަކާ ނެތް. އެހެންކަމުން، އަޅުގަނޑުމެންގެ މި ފަތުރުވެރިކަމުގެ ސިނާއަތު އިތުރަށް ކުރިއެރުމަށްޓަކާ މިފަދަ އެގްރިމެންޓެއްގެ ބޭނުން ވަރަށް ބޮޑަށް މިވަނީ ބޭނުންވެފަ. އެހެންކަމުން، ދިވެހި ސަރުކާރުގެ އިސްނެގުމާ އެކީގަ މިއަދު މިވަނީ މިފަދަ އެގްރިމެންޓެއްގެ ސޮއިކުރެވިފަ. އާދެ، މިފަދަ އެގްރިމެންޓެއްގެ ސޮއިކުރުމުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ސިނާއަތަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ. އާދެ، އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރު ގާތްގަނޑަކަށް 13,000ަށް ވުރެ ގިނަ އަދަދަކަށް 23,000 ފަތުރުވެރިން މިވަނީ ދިވެހިރާއްޖެއަށް ކޮރިއާއިން ޒިޔާރަތްކޮށްފަ. އެހެންކަމުން މިފަދަ އެގްރިމެންޓެއްގެ ސޮއިކުރުމުން ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ދިވެހިރާއްޖެއަށް އަންނާނެ ކަމާމެދު ޝައްކެއް ނުކުރެވޭ. އަދި މިހާރު މި ހަމަޖެހުނު ގޮތުން ރާއްޖެއަށް ހަފްތާއަކު ތިން ފަހަރު ކޮރިއާއިން ސީދާ ފްލައިޓްތައް އައުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ. އަދި އޭގެ އިތުރުން މާލެއިން ކޮރިއާއަށް ވައިގެ މަގުން ދަތުރުފަތުރު ކުރުމަށްޓަކާ ގިނަ އެއާލައިންތަކަކަށް ފުރުސަތު ލިބިގެން ދާނެ. އާދެ، މި އެމްއޯޔޫގަ އާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެ ދުވަހު މިވަނީ މަޝްވަރާ ކުރެވިފަ. މަޝްވަރާތަކުގަ އަޅުގަނޑު ވާނެ ވަރަށް ބޮޑަށް މި ބާރު އަޅާފަ، މާލޭގެ މަސައްކަތްކުރާ މުވައްޒިފުންނާ އަދި މި އެއާލައިނާ ގުޅިގެން މަސައްކަތްކުރާ ހުރިހާ މުވައްޒިފުންނަކީ ދިވެހި މުވައްޒިފުން ގޮތުން ހަމަޖެއްސުން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ އެއާލައިނެއްގެ މަސައްކަތް ފެށިގެން ދާއިރުގަ ދިވެހިންނަށް ވަޒީފާގެ ފުރުސަތުތައް ހުޅުވިގެން ދާންޖެހޭ. އެހެންކަމުން އިރާދަކުރެއްވިއްޔާ ގިނަ އަދަދެއްގެ ބަޔަކަށް ވަޒީފާގެ ފުރުސަތުތައް އިތުރުވެގެން ދާނެ. އަދި ހަމަ އެހެންމެ މިގޮތަށް ހަމަޖެހުމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިކޮނޮމީއަށް ވެސް ގިނަ ފައިސާތަކެއް ވަނުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ ދަންނަވާނީ މީ ވަރަށް މުހިއްމު އެއްބަސްވުމެކޭ. މިއަދު މި އެއްބަސްވެގެން ދިޔައީ. މީގެ ސަބަބުން ދިވެހިރާއްޖެއަށް ގިނަގުނަ ފައިދާތަކެއް ކުރަމުން ދާނެ. އާދެ، އަޅުގަނޑު މި ވާހަކަކޮޅު ނިންމާލުމަށް ކުރިން މިހާރު ކުރެވެމުންދާ ދެ މަސައްކަތެއްގެ ވާހަކަ އަޅުގަނޑު މި ހައިލައިޓް ކޮށްލަން ބޭނުން. އެގޮތުން އަޅުގަނޑު ވަރަށް ފަހުން ވާނީ ގަމުން، ސީނަތޮޅު ގަމުން، ގަމުގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ސިލޯނަށް ދަތުރު ފެށުމާ ބެހޭ ވާހަކައެއް އިޝާރާތް ކޮށްލާ. އަޅުގަނޑު މިއަދު ދަންނަވާލަން ބޭނުންވަނީ އެކަމުގެ މަސައްކަތް މިހާރު އަމަލީ މަސައްކަތް ފެށުމަށް ވަރަށް ގާތަށް އަޅުގަނޑު މިވަނީ ދެވިފައި. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މިހާރު ކުރަމުންދާ އިދާރީ މަސައްކަތްތައް ނިމުމުން ސީނު ގަމުން ނޫނީ ގަމުގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ފުރައިގެން ސިލޯނަށް ނޫނީ ރާއްޖޭން ބޭރުގެ މި މަންޒިލްތަކަށް ދިއުމުގެ ފުރުސަތު އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ހުޅުވިގެން ދާނެ. މީ ވަރަށް އުފާވެރި ހަބަރަކަށް ވާތީ އަޅުގަނޑު ހިތަށް މިކަހަލަ އުފާވެރި ދުވަހެއްގަ މިކަން ވެސް އަޅުގަނޑުމެން މީޑިއާއިން ހިއްސާކޮށްލާނަން. ދިވެހިރާއްޖެ ދަތުރުތައް މި މަހުގެ 10 ވަނަ ދުވަހު މި ފަށާ ގޮތަށް މިހާރު މިވަނީ ހަމަޖެހިފަ. އަދި މި ހަފްތާއަކު ތިން ދުވަހު އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖެއަށް ސީދާ ކޮރިއާއިން މި ފްލައިޓްތައް އަންނާނެ. ދެން ކުރި ފާހަގަކުރައްވާ ގަމުގެ ވާހަކަ، ކިހާ ތާކު ކިހާ ދުވަހެއް ނަގާ؟ މިހާރު އަޅުގަނޑުމެންނަށް މި އެއްބަސްވުމަކަށް އާދެވިފަ މިވަނީ ސްރީލަންކަން އެއާލައިންސާ އެކީގަ. އޭގެ ހުރިހާ އިދާރީ ލިޔެކިޔުންތަކެއް ހަމަޖެހުމުގެ މަސައްކަތް މިހާރު ކުރަމުން ދަނީ. ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ މި ހަމަޖެހިގެން ދާނެ. ދެން ދުވަހެއް އަޅުގަނޑު ވަރަށް އަވަހަށް މި އިޢުލާން ކުރާނަން. ލަންކާ އެއާލައިނުންތޯ އެ ދަތުރުތައް ކުރަން ނޫނީ މޯލްޑިވިއަން އޭގެ ތެރޭ ވަންނާނެ؟ އަޅުގަނޑު މި ފުރުސަތު އެބަ ހުޅުވާލަން. މި ފްލައި މީއާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އެބަ ގެންދަން. މޯލްޑިވިއަން ވެސް އެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑުގެ މި ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގެ އިންޓަރނޭޝަނަލް ހުރިހާ ބަނދަރުތަކުން ރައްޔިތުންނަށް ފަސޭހައިން ފުރައިގެން ރާއްޖޭން ބޭރުގެ މަންޒިލްތަކަށް ދިޔުން. އެ ޕޮލިސީ އަޅުގަނޑުމެން އަބަދުވެސް ހިފަހައްޓާނެ. އެބޭފުޅެއް. ތި ވިދާޅުވަނީ ސެކިއުރިޓީ ބައި ރީޒަންސް ތަކަށްޓަކާ ވަކި އެއާލައިންތަކަކަށް އެ ހުއްދަ ދެއްވާ ވާހަކަ. ލަންކާ މި އަޅުގަނޑުމެންގެ ގަމު ލަންކާ ދަތުރުކުރާ. ނޫން، މިކަމަށް މި ޝައުގުވެރިވާ ހުރިހާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ހުޅުވާލާނެ. ސަލާމަތީ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ބަލަހައްޓާ ކަމަކަށް ވާތީ، އެއްވެސް އެއާޕޯޓެއްގެ ސަލާމަތާ ރައްކާތެރިކަމެއް މި ދޭންޖެހޭ ގޮތް ނުދެވިގެން އަޅުގަނޑުމެން ނުބާއްވާނެ. ބޭފުޅުންނަށް ފާހަގަކުރެއްވޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގައި ވެސް އަޅުގަނޑުމެންގެ އޭވިއޭޝަން ސެކިއުރިޓީގެ ސްޓްރެޓެޖީގެ ވާހަކަ ދެކެވިފަވާނެ. ސްޓްރެޓެޖީގެ ދަށުން ރާއްޖޭގެ ހުރިހާ ވައިގެ ބަނދަރުތަކެއް އަދި މި ހުރިހާ ޕޯޓުތަކެއް ވަރަށް ފުރިހަމަ މިހާރު ބެލެހެއްޓޭ ނިޒާމެއް ވަނީ ގާއިމްކުރެވިފަ. އެހެންކަމުން ދިވެހި ސަރުކާރުން ކުރަންޖެހޭ ކަމެއް ނުކުރެވިގެން އެއްވެސް މީހަކަށް ދަތިކަމެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ ހުރިހާ އެއާޕޯޓްތަކަކުން ވެސް ފުރައިގެން މީހުން ދިއުމުގެ ފުރުސަތު އޮންނާނެ. އަދި ހުރިހާ އެއާލައިންތަކަށް ވެސް އެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާނެ. ދެން އޭގެ އިތުރުން އަދި މި ފާހަގަކޮށްލަން ބޭނުން މި އެގްރިމަންޓުގެ ސަބަބުން މި ކޮރިއާއަށް ދިވެހި ރާއްޖޭގެ އެއާލައިންތަކަށް ވެސް މި އުދުހުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ. ދެން އެއީ ކޯޑް ޝެއަރިން ބޭސިސްއެއްގަ އެކަން ކުރުމުގެ ފުރުސަތު މި އެމްއޯޔޫގަ ލިޔެފަ އޮންނާނެ. އެހެންކަމުން ރާއްޖޭން ބޭރުގެ އެހެނިހެން އެއާލައިންތަކަށް ވެސް ކޮރިއަން އެއާލައިނާ އަދި ދިވެހިރާއްޖޭގަ އޮޕަރޭޓް ކުރާ މެގަ މޯލްޑިވްސްއާ މި މޯލްޑިވިއަނަށް ވެސް މި ކޯޑް ޝެއާ ކޮށްގެން ދަތުރުކުރުމުގެ ފުރުސަތު މީގެ ތެރެއިން ހުޅުވިގެން ދާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އެހެން ހެދުމުން ގިނަ އެއާލައިންތަކަކަށް ގިނަ ބަޔަކު ރާއްޖެއަށް ގެނައުމަށް ފަސޭހަވެގެން ދާނެ ކަމަށް. ރަށްރަށުގެ އަތޮޅުތަކުގެ އެއާޕޯޓްތަކުން، ސަރަހައްދީ އެއާޕޯޓްތަކުން މި އިންޓަރނޭޝަނަލް ދަތުރުތައް ފައްޓާއިރު، އެތަނުގަ މަސްތުވާތަކެތި އަތުލުމަށް އެކަށީގެންވާ ނިޒާމްތަކެއް ގާއިމްކުރެވިފަ ނެތްކަމަށް ކޮންމެވެސް ވަރަކަށް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާ. ސެކިއުރިޓީ ބައެއް ކަންތައްތައް ހުއްޓާ އަދި ފުރިހަމަ ކުރަންޖެހޭ ދަތުރުތައް ފެށުމުގެ ކުރިން. ކިހިނެއްތޯ މި ކަންތައްތަކާ މެދު؟ މި ދާދި ފަހުން އަޅުގަނޑުމެން މި ހުއްދަ ދިނީ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށާ މި މާމިގިލި އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް. މި ދެ އެއާޕޯޓުގަވެސް މި އައިކާއޯ ގަބޫލުކުރާ ފެންވަރުގެ ސަލާމަތާ ރައްކާތެރިކަން ހުންނާނެ. އަދި އޭގެ އިތުރަށް ކޮންމެ ތަނެއްގަވެސް އޭވިއޭޝަން ސެކިއުރިޓީ ކޮމާންޑުންނާ ކަސްޓަމްސްއާ އަދި ޕޯޓް ހެލްތުގެ މި ހުރިހާ ހިދުމަތްތަކެއް ލިބެން ހުންނާނެ. ދެން އަޅުގަނޑުމެންނަކަށެއް މި އަޅުގަނޑަށް ހީވަނީ މަސްތުވާތަކެތި އެތެރެވަނީ ކޮން ގޮތަކުން ކަމެއް ޔަގީންކޮށް މި އިގޭނީ އެކަންކަން މިހާރު ބަލަމުންދާ ފަރާތްތަކަށް. އަޅުގަނޑަށް ހީވަނީ ފުލުހުންނާ ކަސްޓަމަކުން އަޅުގަނޑުމެންނަކަށެއް އެފަދަ މައުލޫމާތު ދީފަކާ ނެތް. އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެހެން މަސްތުވާތަކެތި އެތެރެވަނީކީއެއް މުޅިން ހަމައެކަނި ވައިގެ މަގަކުން ނޫން ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ސަލާމަތާ ރައްކާތެރިކަން ތާގަ އެބަހުރި. އެހެންވީމަ އެކަންކަން ހަމަ މިހާރުވެސް އެ ބަނދަރުތަކުގަ ބެލެމުން ދާނެ. އާދެ، ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސާބަތު. 한국과 몰디브 간의 그 교류 활성화를 위해서 이번에 양국 간의 항공협정을 개정해서 양국 간의 그 새로운 항공기가 취항을 해서 교류를 활성화하고 또 양국 경제 발전에도 견인차가 될 수 있는 기회를 제공하게 돼서 대단히 기쁘게 생각하며, 또한 이 몰디브의 국방장관님과 또 민간항공청장님을 비롯한 여러분들의 적극적인 그 지원에 대해서 감사드립니다. First of all, I am very pleased to have laid the foundation for the further advancement of our bilateral relationship with paving the groundwork for the aviation cooperation between Korea and Maldives. And I would like to express my sincere thank you for Mr. Minister as well as the Chief Executive of Civil Aviation Authority to have to make this platform so that we can further exchange, enhance our cooperation.